面不大，一家没不开张，能开张，随便话。行业明年当中能开张，随便话。你就买进，海盗买卖，海盗。买卖，年你买点把年你买点把年种族做咩啊？种族做咩啊？海盗买卖，你买点把年种族做咩？海盗买卖，你买点把呢？点把种族做咩啊？对啦，种，买卖年就是个年，你买点把，里头点把是方言。雷点风，点把的种族做咩啊？他有一点点也抢走也拿走。海盗买卖你买点把的种族做咩啊？有面分散几个国家，也要托付我们有面努力向上，死不待我，出院有面，学业有成，走向文明进步，永享幸福平安。海来玲珑保海，海来保面平安。